শিলচর কলেজর তোরে, বিক্রম সিংহ গিরকরে তার কবিতা পাঠ করানি করলে, বিচার করো। সত্যেন সিনহা। বিক্রম, বিক্রম, বিক্রম। ও, সত্যম। ও, সত্যম, সত্যম। মোর নাঙ সত্যম সিনহা, মি এবাকা গৌরব সিংহর কবিতা আহান দিল। সালইলা কোনাক সৌ, আতে দরিয়া। সালইলা কোনাক সৌ, আতে দরিয়া বিদ্যার খৌ, ইমা বাবা হমা দিয়া, সালইলা কোনাক সৌ। লন্ডনে গেলাগা সৌ, হারৌ হারৌ অইয়া, একরুম জুনাকে সালইলা সৌ, হারৌ হারৌ অইয়া। লগে আসি সৌ সেবা, কাদিয়া কাদিয়া, সালইলা কোনাক সৌ, হিন্না পেয় বাবাগাছি, ডাঙর অনা জেয়া, বিদ্যা বুদ্ধি ধন দৌলত, ডাঙরে আহবা, সালইলা কোনাক সৌ। ধন্যবাদ। এরে কবিতা আহান করেছে আমার ত্রিপুরা কলাশহরর ভৈরব সিংহ গিরক, যে ভৈরব সিংহ গিরকে সৌর সেবা সমিতি হইবরিয়া ত্রিপুরার সরকারে বাংলা করিয়া 1 টাকা, 2 টাকা, 10 টাকা চাঁদা করিয়া ত্রিপুরার সরকারে ভারতবর্ষর বিভিন্ন ভাগর লগে ভারতবর্ষর বাইরে দিয়া পাকরা লিখা বুলিয়া পয়সা জুগিয়া মনে গেলা ও ভৈরব সিংহ গিরকর কবিতা। ধন্যবাদ। এবার চঞ্চলা সিংহ বিধানকে কবি ব্রজেন্দ্র কুমার সিংহ গিরকর কবিতাহান পাঠ করতে, কবিতাহানর নাঙহান জগন্নাথ ভগবান। পয়লা, আজিকার যে আমার প্রোগ্রাম গীতিস্বামী ফাউন্ডেশন করে, ও গীতিস্বামী গিরকরে মি প্রণাম জানাবি। লগে আমার যে গিরক দাদা নগেন্দ্র সিংহ, বারো রসময় দাদারে হাবিগিরে মি প্রণাম জানাবি। লগে উপস্থিত যে অতিথিবৃন্দ আছি, মোর সৌ সুমারা যেতা আছি, তা হাবিরে স্নেহাশিস জানিয়া, মি হুরকান কবিতাহান বিলেন করাতে, সরি, পাকরা যাওরি। লেখকর নাঙহান অইলতাই প্রয়াত ব্রজেন্দ্র কুমার সিংহ। কবিতাহানর নাঙহান বুকর পৌহান। নুয়া বরনে পেয়া তিতে কাপাইলে খান্তা, কি ফুলগরে উপমা দি খানিক করে কান্তা। নৌ নৌ আসে তোরে গাড়িগো সাতইলা রুকিয়া, ভ্রমরারও সালে দিতি ধৌরিতা ঘুরিয়া। পৃথিবীর হাবি সত্য এসাদে করে পরিবর্তন অর, আকদিনকার কুমারী নিঙলগো আজি পূর্ণ যুবতীগ অয়া মরাংত আখি কিসা চেইরি, মি ঔবাকা মাতৌরি, মহারানী, মি তোর হুকুমরে চাকরগ অয়া থাই। তোরেকা ফুলি বিসারিয়া আনে দিতৌগা, তোর জাঙুর নখে রং সেদিন, নুপুরি পিদা দিন, তুলতুল করে খয়াহান সকয়া। তোর গোপন আহির পানি মোর বুকত জমিয়া জিলকা। অসহ্য। কবিতা করলে রানী নাইলে নারী, আর কোনো কথা নেই। কান্থিখানে টেবিলখানর ফোরদানিগো বাজিয়া চোর মারো। রানী বারো নারী। কথা যেহানিতে আসলে আঘাত। হাবি নারীও রানী অইতারা। সাম্রাজ্ঞীর সাদে রূপ বারো যৌবন হারলো, পদ্ম ভালো করিয়া দিতারাগা। ঔবাকা নিরাশ অইয়া লুকাউরিগা। কবিতার লগে কথা মাতানি মনাউরি। কবিতা অন্তরর গন্ধ মন্ত্র লাগাসি জীবনে সাধনা লইয়া বয়ে আসে। হয়গরি দুয়ারহান বারো থিময়া থার, নিজরে আঘাত করিয়া, হয়গরি দুয়ারহান লুকানি, চাবিগরে সাদে অবধারিত শব্দ কর। মি হারপাসু কবিতার শব্দ আগ বদলা দিলে, স্বর্গ মর্ত্য পাতাল বিপ্লবর ফুলর বুকে তরা করতে পারে, নিজে ফুলরে কাদা ফুলগ অয়া নোয়ারেসু। কবিতার বুকত আহিরে পানি বেলে চাউরি, মুক্তাগরে সাদে নানালো। দুঃখহানে আকৃতিখানি নিকুপ আহান, কবিতারাংত দূরে অসিল বুলিয়া, পৃথিবী এহান হাবির লণ্ড ভণ্ড উলটে পালট, গাছে গাছে ফুল না ধরেছিল, বরনহান পরানি না করল, জুনাকহান না নিকুলিয়া আসিল, মি মাতলু, কবিতা, মরে তি নিজর আতে শাস্তি দে, মি তর দুয়ারর প্রহরী অইয়া, রাতিহান হাবি হজাগ অইয়া থাইতৌ। তি গুমজিলে, হপন উহান অয়া করে সাজা দিতৌ। মরে আখুরু আহিকে তুলিয়া চা, মোর কালা পুয়াগো, তোর ছেয়াগো। কবিতা, মরে তি বুকর পৌহান দে। Thank you. কবি ব্রজেন্দ্র কুমার সিংহ গিরকর কালাজামর শব্দ ফুলকরিয়া যে কবিতাহান, কবিতার শব্দ আগ বদলা দিলে স্বর্গ মর্ত্য পাতাল তত্ত্বধারা। লাইন আহান, কবিতার শব্দ আগ তঙাল করে দিলে স্বর্গ মর্ত্য পাতাল তত্ত্বধারা। তাইলে কবিতাহান কিহান, উপযুক্ত আমি উপলব্ধি করে পারি। কবিতাহানর টেক্সট ইয়াম তা সম্ভাবনা, যে মানে ওখানে কবিতা। এরে কবিতার আসলে মি আমার আজিকার আমার অতিথি কবি নগেন্দ্র কুমার সিংহ গিরকরে হেচা করে গিরক যেসাদে আমার কবিতা ইকরানি দক্ষ, এসাদে বাংলা কবিতা ইকরানি দক্ষ, আমার দাদা গিরকরে আজিকার আমার শেষ আসর কবিতা সভা। মি কবিগ নাগই, নাগই মি সাহিত্যিক। মনর কথাখানি লিখৌরি বুলিয়া মাত্তারা মানে মোরে কবিগ। মি কবিগ নাগই, নাগই মি সাহিত্যিক। আজি মি মোর সুকান কবিতা সভা এবাকা পাঠ করতৌ। গীতিস্বামী গোকুলানন্দ সিংহ গিরকর 128তম জন্মবার্ষিকী পালন করতারা এ আজিকার এ দিন এহানাত দেওয়াল কবিতা লিখন, কবিতা খানি ইয়ে করতে করেছি। ঔহানাত মোরে আমার তিলক সিং জুনিয়র কলেজর অধ্যক্ষা তথা সমাজকর্মী তথা আজিকার আমার এগর চেয়ারপারসন মিস বাসন্তী সিংহ গীতানগর মনে মেহকান কবিতা সভা আনতেছি। ঔ কবিতা ঔহান মি যেহান লেখেছু, খানি পার কারণ কবিতা ঔহান পাঠ করতৌ, আর কোনো না। কবিতা ঔহানর নামহান কথা যদি কথা অর। কথা যদি কথা অর, ফুল যদি অর ফুল, কথার সুরে ফুলর গতে গঙালাক নুংশি কথা তোর। কথা যদি কথা অর, শব্দ ব্রহ্ম যদি অর, মলয়া আহক কোলে কোলে অকালে রাতি মৌতলে, হারৌর সাগরে বাহক পাহক জীবন সঙ্গীতর কথা তোর। কথা যদি কথা অর, মায়ার জীবনহান নমরতৈ আকদিন, জানা জানাতৈ সৈন্য ওদিন, না থাইতৈ আকতাও, থাইতৈ হুদ্দা কথা তোর। কথা যদি কথা হয়। ধন্যবাদ।